고추, 이 작은 불꽃 같은 채소가 당신의 건강을 완전히 바꿀 수 있다면 믿으시겠습니까? 고추는 단순한 식재료가 아닙니다. 이 강렬한 붉은색 속에는 자연의 강력한 영양 보물이 가득 담겨 있습니다. 고추에는 캡사이신이 풍부해 신진대사를 촉진하고 체내 지방을 태우는데 큰 도움을 줍니다. 또한 고추는 혈액순환을 개선하고 심장 건강을 지키는데 탁월한 효과가 있어 심혈관 질환 예방에도 도움을 줍니다. 고추에 함유된 비타민 C는 면역력을 강화하고 피부를 맑고 탄력 있게 유지해줍니다. 뿐만 아니라 고추는 항염 효과가 뛰어나 체내 염증을 줄이고 통증 완화에도 도움이 됩니다. 이 작은 고추 한 조각이 당신의 건강에 얼마나 큰 변화를 가져올 수 있는지 경험해보세요. 고추의 뜨거운 건강 비밀 지금 바로 확인해보세요.